Nokni lamao nokhor khe no nugwi mano lamani swi tei aming. Borokni kunu thai kwrwi salbrumno borok lukurok bai chopropjagwi tongo. Nok kwrwi o swi tei aming rok kunu jorao phano borok mwnwisono khoti khlaiya. Phiyaba aboni yagulo bo borokrok borokno buwi togwi sak nangya wngwi tongmani mangpili rok nukjagwi tongo. Borok sudu kisa chamung simi no naigo. Borok beiman wng phano kok manya eba swi aming rok beiman wngya. Kebo kebo borok rok tomang chamang no borok no bwtharwi khibiwo eba yakung yak swbai rio. Phiyaba maya gwnang borok rok tabuk phano o hayungo tongkho. Borok wngkha K9. Satokjak pitokjak swi rokno kaham khlaiwi naikolwi borokno kaham langma riwi tongo K9. Phasalo Jugendra Nagar ni K9 Animal Rescue Center no guriwi naikha Malmata Hamkrai Tang Bedekni Montri Sudhangshu Das. A salo koktwma thumnairokni bwskango K9 rokni bwkhaktwi abo hai yapri naharjakmani bagwi borokno kha kaham tei hamjakma yapharkha montri. Aboni yagulo phainai salo Malmata Hamkrai Tang Bedekni bwkhaktwi K9 no joto nangsak chubachu khlainai hwnwi sakha montri. আজকে যুগেন্দ্রনগর স্থিত canine rescue centre, সেটা ভিজিট করেছি, যার কর্ণধার এই এনজিওর স্বর্ণালী ম্যাডাম আছেন, আরও দুই একজন আছেন। তারা 11 জন মিলে একটা এনজিও ফর্ম করেছে এবং এই এনজিওর মূল যেটা কাজ, তারা আমাদের সমাজে বা বিভিন্ন জায়গায় যে সমস্ত অ্যানিমেলস, যেমন ধরুন গরু, ছাগল, কুকুর, বিড়াল, বিভিন্ন পশু, যেগুলি হয়তো অসুস্থ অবস্থায় রাস্তায় পড়ে থাকে, তাদেরকে কেউ দেখাশোনা করে না, তারা কোনো রকমের সহযোগিতা পায় না, যে সমস্ত পশু পাখি বা অ্যানিমেলস, তাদেরকে তারা সেই সমস্ত জায়গা থেকে রেস্কিউ করে, রেস্কিউ করে তাদের রেস্কিউ সেন্টারে, কেনাইন রেস্কিউ সেন্টারে তারা নিয়ে আসেন এবং সেখানে সমস্ত রকমের মেডিকেল ফ্যাসিলিটি তারা প্রোভাইড করেন। তাদের ট্রিটমেন্টের দায়িত্ব কেনাইন অর্গানাইজেশন নেয় এবং আমি আজকে এটা দেখার জন্য এসেছি। সত্যি আমার খুব ভালো লেগেছে এবং আমি কৃতজ্ঞ এবং ধন্যবাদ আমি জ্ঞাপন করতে চাই কেনাইনের সমস্ত কর্মকর্তাদের, যে তারা এইভাবে, আমি দেখেছি অনেকগুলি কুকুর, গরু, যেগুলি হয়তো কোনোটা গাড়ি নিচে চাপা পড়েছিল, কারোর পা কেটেছে, কারোর হাত কেটেছে, কোনো কুকুরের উপর পুরো গাড়ি চলে গেছিল, হয়তো সে পুরো বডি প্যারালাইজড, কোনো গরুকে ধাক্কা দিয়ে কেউ মেরেছে, কেউ অস্ত্র দিয়ে মেরেছে। এদেরকে তারা মানে রেস্কিউ করে সেই সমস্ত জায়গা থেকে তারা এখানে তুলে এনে একটা মানুষের প্রতি মানুষ যেভাবে চিকিৎসা পরিষেবা দেয়, অর্থাৎ একটা বাড়ির মানুষ যেভাবে, তার বাড়ির মানুষ যদি অসুস্থ হয়, যেভাবে পরিষেবা বা যেভাবে সেবা শুশ্রূষা করে, সিমিলারভাবে তারা এই পশুদেরকে তারা পরিষেবা দিচ্ছেন। এটা সত্যি আমার কাছে অত্যন্ত ভালো লেগেছে। মহান কাজ তারা করছেন। আমি মনে করি একজন সমাজবদ্ধ জীব হিসাবে এর চাইতে মহান ভালো কাজ কিছু হতে পারে না, যেটা তারা করছেন। আমরা সবাই তাদের প্রতি গর্বিত, সমাজ গর্বিত এবং আমি বিশ্বাস করি যেভাবে তারা মানবিকতার দৃষ্টি এবং নজির এখানে তৈরি করেছে, ভগবানও নিশ্চয়ই তাদেরকে সেইভাবে আশীর্বাদ করবেন। তারাও আগামী দিন ঈশ্বরের আশীর্বাদ প্রাপ্ত হবেন এবং আমি মনে করি এভাবে করে আমাদের সমাজকে বাঁচিয়ে রাখতে হবে। আমি আমার দপ্তরের পক্ষ থেকে যে রকমের সহযোগিতা সম্ভব, আমি সব রকমের সহযোগিতা তাদেরকে প্রোভাইড করার আশ্বাস দিয়েছি। ইতিমধ্যে আমরা আমাদের ডিপার্টমেন্ট থেকে কিছু ফান্ড তাদেরকে দিয়েছি for construction purpose. আমরা দেখেছি এখানে তারা এক দুইটা শেড নির্মাণ করেছে তাদের থাকার জন্য। ভবিষ্যতেও আমরা দেব। Bureau Report, Kok Khorang.